ではまず聖書を開いて読みたいと思います。マタイの福音書26章 함께 본문 말씀 읽겠습니다. 26節から28節です。 본문 말씀 마태복음 26장 26절부터 28절까지입니다. マタイ26章26節から28節。 마태복음 26장 26절부터 28절까지입니다. 今日はイエス・キリストの生産の奥義ですね。 예수 그리스도의 성찬의 비밀입니다. 자, 共にマタイの福音書28章、26章、26節から28節まで共に読みましょう。 마태복음 26장 26절부터 28절까지 함께 읽겠습니다. せーの。また彼らが食事をしているとき、イエスはパンを取り祝福して後、これを裂き弟子たちに与えて言われた。取って食べなさい。これは私の体です。また杯を取り感謝を下げて後、こう言って彼らにお与えになった。皆この杯から飲みなさい。これは私の契約の血です。罪を許すために多くの人のために流されるものです。アーメン。私たちの中にサタンが植え付けたもの、それを全部覆す奥義がここにあります。 우리 속에 사탄이 심어놓은 것을 다 뒤바꿔버리는 그 비밀이 여기 안에 있습니다. 私と皆さんの運命を全部ひっくり返す奥義がここにあるんですね。 저와 여러분의 미래를 완전히 바꿔버리는 비밀이 이 안에 있습니다. 私たちにあった霊的な DNA もこの一つで全部ひっくり返すことができるんですよ。 우리 안에 있었던 영적인 DNA도 이 한 가지로 인하여서 다 뒤바뀌어버리는 것입니다. 一言で言えば、この生産の奥義を理解して信じて皆さんが心に受け止めるんであれば全部覆すことができるんですよ。 한마디로 말씀드리자면 이 성찬의 비밀을 여러분이 이해하시고 누리신다면 모든 것을 뒤바꿀 수 있습니다. イエス様がこれを教会に定められた理由が何かというと、 이것을 예수님께서 교회를 위하여서 제정하신 이유가 무엇이냐? この奥義を信じるすべての人のうちに刻印するためです。 이 믿는 모든 자들에게 이 비밀을 각인시키기 じゃ 위함입니다. あ一体これ何を意味したんでしょうか。 그렇다면 이것이 무엇을 의미하고 있습니까? これは杉越の祭りの成就です。 이것은 6월절의 성취입니다. 今マタイの福音書26章26節から28節だけ読みましたけれども、26章1節からご覧になると、杉越の祭りの前夜にイエス様が杉越の祭りのための種なしパンの祝いの食事に就いたとあります。 여기 이번 본문이 마태복음 26장 26절부터 28절까지 읽었는데요. 그 전에 26장 1절부터 계속 보면은 6월절 그 전날 저녁 식사 때 이제 무교병을 예수님께서 떼십니다. 杉越の祭り、皆さんよくご存知でしょう。 6월절 여러분도 잘 아시겠죠? イスラエルの民たちが契約を逃して400年間エジプトの奴隷にされたわけです。 이스라엘 백성이 언약을 놓쳐서 유리방황하면서 400년 동안 애굽의 노예살이를 한 것입니다. 神様を失って400年間、 하나님을 상실하고 놓치고 神様 400년. の契約も逃して400年間、 하나님의 언약도 놓치고 400년. 自分を逃して神様も逃したので、気づいてみたら偶像崇拝する神殿を建てる奴隷になったわけです。 자기 자신과 하나님을 놓쳐버렸기 때문에 보면은 자기가 우상 숭배하는 것에 쓰임 받고 있는 것입니다. それが人間の霊的な現住所です。 그것이 인간의 영적인 현 주소입니다. じゃあそのイスラエルの民たちをそこから解放するために神様が示された方法があります。 그 이스라엘 백성은 그 상황에서 건져내시기 위해 해방하기 위해서 만드신 법이 있습니다. それが杉越の祭りです。 그것이 6월절의 방법입니다. その杉越の祭りの日の夜にあらかじめ種を入れない、要するに何も混ざってないそのパンを焼いて食べるようにしました。 그 6월절을 준비하면서 무교병 말하자면 아무것도 섞이지 않은 그 빵을 구워서 준비하고 만들었습니다. そして子羊を取ってきて、その子羊を殺してその血を鴨居に塗って、そしてこの肉を食べたわけです。 그리고 어린 양을 죽여서 그 피를 문설주에 바르고 그 어린 양의 고기를 먹은 것입니다. ですので
この杉越の祭りのことを別の言い方で種なしパンの祭りとも言います。 이 유월절을 다른 이름으로 무교절이라고 말을 하죠. 一番気になるのは子羊の血をカモエに塗ったということです。 가장 키가 되는 부분은 어린 양의 피를 문설주에 발랐다는 것입니다. 人間的に考えたら400年間の奴隷政策とこれと何の関わりもないように見えるじゃないですか。 인간적으로 봤을 때는 400년 동안 노예 정책과 이 어린 양의 피 아무 상관이 없는 것처럼 で 보입니다. すけれども神様がこの日の夜に滅ぼす天使をエジプト中に送って、この血が塗られているイスラエルの民たちの家だけは通り過ぎたわけです。 하지만 하나님께서 이날 저녁에 멸하는 주의 사자를 보내셔서 이 문설주에 피를 발랐던 이스라엘 백성의 집은 넘어간 것입니다. これは予表です。 이것은 예표였습니다. これから神様が滅びる人間を救うためにキリストを通してなされる救いの予表です。 지금부터 인간이 멸망해 가는 그 인간을 구원하기 위한 예표였다는 것입니다. ですのでキリストが来られて十字架にかかられる前の夜、杉越の祭りの前の夜、種なしパンの祝いの時に弟子たちと最後の晩餐を取ったわけです。 그렇기 때문에 예수님께서 십자가에 못 박혀 죽으시기 그 전에 6월절 날 그 저녁에 이제 예수님께서 빵을 뜯으시면 떡을 떼시면서 말씀하시는 そ 것입니다. の時におっしゃったのが先ほど私が読んだマタイ26章26節から28節の御言葉です。 그때 하신 말씀이 오늘의 본물이 마태복음 26장 26절부터 28절 말씀입니다. イエス様おっしゃったでしょう。 예수님께서 말씀하십니다. 取って食べなさい。これは私の体です。 떼어 먹으라. 이것은 내 몸이니라. 杉越の祭りのための種なしのパンを取って渡したわけです。 6월절에 무교병 그 떡을 떼어서 주신 一 것입니다. つのパンから裂いて弟子たちに渡して、これを取って食べなさい。これは種なしパンですって言ったんじゃなくて、私の体ですって言って渡したんですね。 원래 하나인 그 떡으로부터 떼어서 제자에게 주면서 이것은 무교병이다라고 말하면서 준 것이 아니라 이것은 내 몸이니라. そしてブドウ酒を持ってるその杯をまた取って感謝を下げた後に、皆この杯から共に飲むようにと言いました。 또 포도주가 들어있는 그 잔을 가지시고 감사기도 하시고 이 한 잔에서부터 다 마시라. それでおっしゃったことです。 그러면서 말씀하십니다. これは私の契約の地です。 이것은 곧 언약의 피니라. 罪を許すために多くの人のために流されるものです。 많은 사람을 위하여 흘리는 나의 피. どういうことですか。 무슨 말입니까? 杉越の祭り、これは古い契約でした。 이 6월절 이것은 옛 언약이었습니다. 神様が杉越の祭り以降、モーセとイスラエルの民たちにこれをあなた方の永遠の定めとしなさいとおっしゃいました。 하나님께서 모세와 또 이스라엘에게 이 6월절 이후 이것을 영원히 지키라라고 말씀이십니다. イエス様が最後の晩餐の時にこの杯を渡しておっしゃったことが、これは契約の地ですと言ったんです。 예수님께서 마지막에 성찬 만찬 때 이것이 나의 언약의 피니라. これからご自身が十字架上で流される血について契約の地だと言ったわけです。 지금부터 예수님께서 십자가 위에서 흘리시는 피가 곧 언약의 피다. そしてはっきりとおっしゃったでしょう。 그리고 명백하게 말씀하십니다. 罪を許すために多くの人のために流されるものです。 죄 사함을 얻게 하려고 많은 사람을 위하여 흘리는 나의 피. 要するに私によってこの杉越の祭りを成就するという意味だったんです。 맞으면 나로 인하여서 이 6월절을 성취하겠다라는 것입니다. ご自身の体とご自身の血によって今までのすべての犠牲の生贄のその祭儀を終わらせてしまうということだったわけです。 자신의 육체와 자신의 피로 인해서 지금까지 있었던 그 모든 6월절의 언약을 성취하겠다는 것입니다. ですのでイエス様が十字架上で完了したとおっしゃったんです。 그래서 예수님께서 십자가 위에서 다 이루었다라고 それは 말씀하십니다. 旧約で予言され続けてきた神の民の贖いを永遠に成し遂げる贖いを完了したということだったんです。 그것은 구약을 통해서 계속해서 지속적으로 예언되어 왔던 영원한 속죄를 이루었다라는 것입니다. ヘブル書9章12節見てみるとこういうふうに書いてますね。 히브리서 9장 12절을 보면 이렇게 나와 있습니다. 羊やヤギの血によってではなくてご自分の血によってただ一度永遠の贖いを成し遂げたと。 히브리서 9장 12절에 보면은 염소와 송아지의 피로 하지 아니하고 오직 자기의 피로 영원한 속죄를 이루사. ヘブル書10章14節見てみるとこうも書いてますよ。 히브리서 10장 14절에 이렇게 나와 있습니다. 一つの捧げ物によって永遠に全うされたのです。 그 한 가지 들이심으로 영원히 다 이루셨다는 것입니다. 要するに
キリストの贖いの御業によって私と皆さんのためのすべての贖い、罪の贖いが永遠に完全に成し遂げられたということです。 그리스도의 속죄 그 한 번의 제설로 인하여서 우리의 모든 거룩함이 완전해졌다는 것입니다. このことを私が永遠に記念して覚えることを聖餐式というわけです。 이것을 영원히 기억하면서 우리가 기억하는 것을 성찬식이라고 합니다. 信じる人にとっては福音の確信です。 믿는 자에게는 복음의 信じる 핵심입니다. 人にとってはものすごい力と喜びです。 믿는 자들에게는 엄청난 능력이고 힘입니다. 信じない人にとっては何のことかわからないキリスト教の一つの儀式にしか見えないでしょう。 믿지 않는 사람에게는 무슨 말인지 모르는 그냥 기독교의 한 의식으로 보이겠죠. 私もイエス様を信じたばっかりの時に初めて聖餐式に参加した時、あまりにも感動してその場で泣いてしまいました。 제가 처음으로 그리스도를 믿었을 때, 크리스천이 되었을 때, 처음 성찬식 때 정말로 너무나 감사해서 눈물이 흘렀습니다. こんな私のために神がご自身の御子をこの地に送って、その方が私のために死んでくださって血を流して私をあがなってくださったんだなと。 이런 나를 위하여서 하나님께서 자기 독생자를 지상에 보내시고서 또 십자가 위에서 피를 흘리셨구나. 皆さん信じていらっしゃいますか？ 여러분 정말로 믿고 계십니까? カトリック教会ではこういうふうには信じません。 천주교에서는 그렇게는 믿지 않습니다. カトリック教会では毎週ミサで聖餐式をします。 천주교에서는 매주 미사에서 성찬식을 합니다. 同じようにしているように見えるんですけれども、そこに含まれている意味は全く違います。 형식은 비슷해 보이지만 그 안에 품겨 있는 의미는 완전히 다릅니다. カトリック教会で神父がそのパンを天にかざすようにして祈るとき、もう一度キリストを生贄として捧げているという意味があります。 카톨릭에서 천주교에서는 신부가 그 성찬식에서 그 떡을 떼면서 이제 높이 올려서 기도를 드릴 때 다시 한번 그리스도를 예물로 드린다라는 その 뜻입니다. 瞬間、実際にパンがキリストの体に変わるっていうわけです。 그 순간 실제로 그 떡이 이 그리스도의 육체로 바뀐다는 것이죠. なので、その神父がそういうふうに祈って神父の手から渡されるキリストの体に変わったそのパンを食するときにあなたが清められるというわけです。 그렇기 때문에 신부가 그렇게 기도를 드리고 그 신부의 손으로부터 주어지는 그 떡을 떼어서 먹을 때 너가 조금 의로워진다. また 거룩해진다. ブドウ酒のためにも祈りますね。 또 포도주도 똑같이 기도를 その 합니다. ことも同じです。 그것도 똑같습니다. もう一度神父が神様の前に祈って生贄をとして捧げるという意味があるわけです。 다시 한번 신부가 하나님 앞에서 기도를 드리면서 다시 한번 제물을 드린다는 것입니다. それで信徒たちがみんな一人一人前に出てきてそのブドウ酒を神父の手から渡されるわけです。 그러면서 그 성도들이 한 명 한 명씩 줄을 서서 신부의 손으로부터 그 포도주를 받습니다. その時にカトリック教会に預けられたキリストの義が神父を通しながら信者一人一人に注入されるというわけです。 그때 카톨릭 교회에게 맡겨주신 하나님의 그리스도의 의가 성도들 한 명 한 명에게 주입된다라고 생각합니다. ですのでこれを毎週執り行わなければなりません。 그렇기 때문에 그 의식을 매주 치러야 합니다. それから断ち切られてしまうと救いに漏れてしまうというふうに考えるわけです。 거기서부터 끊어지면은 구원에서부터 이제 제외가 되는 것이죠. なぜなら人間は罪だらけだから。 왜냐 인간은 죄투성이기 때문에 毎週1回のミサでそのキリストの体と血によって義が注入される程度では足りないのにそれを欠かしてしまうんであれば当然救いに漏れるでしょう。 인간이 너무 죄투성이기 때문에 일주일에 한 번인 그 미사로서 또 그 성찬식으로서 받을 수 있는 의로도 부족한데 그것을 결석했다. 그러면은 구원 못 받는 거죠. ですので昔ローマ教皇がカトリック教会の教皇がローマ皇帝を教会から破門にするとか言ったわけです。 그렇기 때문에 옛날에 역사에 보면은 카톨릭의 교황이 로마의 황제를 이제 파문한다 그런 말이 있죠. どうなりますか？ 어떻게 됩니까? ローマの皇帝であったとしても教皇の前でひざまずいて詫びなければならなかったんですね。 그렇기 때문에 로마의 황제라 할지라도 그 교황 앞에서 무릎 꿇고 사죄를 해야 됐습니다. なぜですか？ 왜입니까? ミサに預かって聖餐式に預かれないので救いに預かれない地獄に行くということだったわけです。 그 미사와 그 성찬식에 자기가 참여를 못한다. 즉 자기가 지옥에 떨어진다는 것입니다. ですので当時ローマ教皇庁に逆らえるような王貴族誰一人いませんでした。 그 당시 카톨릭 교황청에 반항할 수 있었던 왕 귀족 아무도 없었습니다. その聖餐式に預からなければ
キリストの義を預かっている教会から、その教皇庁の組織体系で建てられた司祭、神父たちを通してそのパンとブドウ酒をもらわなければ、キリストの義がいただけないから、注入されないから。 왜냐하면 그리스도의 의가 맡겨져 있는 그 카톨릭 교황청에서 그 조직 체계 안에서 이루어지는 성찬식과 그 미사를 통해서 그 의를 받지 않으면 자기가 의를 받지 못하는 것입니다. 聖書的でしょうか？ 그게 성경적일까요? 反キリスト的に全く非聖書的です。 반 그리스도적으로 완전 비성경적입니다. なぜですか？ 왜입니까? キリストは完了したとおっしゃったでしょう。 그리스도께서는 다 이루었다라고 말씀하셨습니다. ヤギや羊の血ではなくて、ご自身の体によってたった一度永遠の贖いを全うされたわけです。 염소와 송아지의 피로 하지 아니하고 오직 자기의 피로 영원한 속죄를 한 단번에 이루셨다. 永遠の贖いを成し遂げられたわけです。 영원한 속죄를 이루셨다. そしてキリストを信じた私たちに少しずつ義を注入されるんじゃなくて、キリストの義を丸ごと私に添加してくださったわけです。 그러면서 그리스도에 믿는 우리에게 조금씩 의를 넣어주는 것이 아니라 우리를 완전히 바꿔버리신 것입니다. ですので聖書は皆さん信じた人のことを義人というわけです。 그렇기 때문에 성경은 우리 믿는 자들에게 의인이다라고 합니다. 今日あなたは50点の人間、 오늘 당신은 50점 인간, 後ろに座っている姉妹は30点の人間、 뒤에 앉아있는 자매분은 30점 인간, そちらにいらっしゃる姉妹は静かに家の中にいたので90点の人間。 저기 계신 자매분은 조용히 집에 계셨기 때문에 90점 사람. 今日この伝道師は教会のためにいろんな奉仕したから、95点。 여기 있는 이 전도사는 오늘 교회를 위해서 많이 했기 때문에 95점. この牧師は隠れて罪を犯してたから15点。 이 목사는 안 보이는 곳에서 죄를 범하였기 때문에 15점. そういうふうに神様を見られるんじゃないんです。 하나님께서 그렇게 보시는 것이 아닙니다. それを満たすために義の中任のために生産式をして善行をして礼拝に参加して、カトリック教会が定めた7つのサクラメントっていうものがあるんですけれども、それによって少しずつ少しずつ義化されていくっていうような教義ではないわけです。 그 나머지에 자기가 못 미쳐 있는 그 의를 충족하기 위해서 그 7가지의 사크라멘 예식을 통하여서 그것을 또 의를 주입받고 그런 것이 아니라는 것입니다. 人間的に見ると30点かもしれません。 인간적으로 봤을 때는 30점일 수 50 있습니다. 点かもしれません。 50점일 수 있습니다. 80点かもしれません。 80점일 수 있습니다. 95点かもしれません。 95점일 수 15 있습니다. 点かもしれません。 15점일 수도 있습니다. キリストの義はそれを完全に満たしてしまうわけです。 그리스도의 의는 그것을 완전히 충족시키는 것입니다. 私が見るとそれぐらいの欠点だらけの人間に見えますけれども、キリストの義を介して神様は私たちを見られるので、義人であって神の子供なわけです。 내가 나를 볼 때는 죄인이라 하고 또 부족한 부분이 있을 수 있지만 하나님께서 그리스도를 통해서 우리를 보시기 때문에 의인이라고 칭하시는 것입니다. その恵みを記念して感謝して褒めたたえるのが生産式です。 그 은혜를 기념하고 찬양하는 것이 성찬식입니다. じゃあ今日の信仰問答の本文をちょっと読んでいきたいと思います。 오늘의 교리문답 함께 보겠습니다. ものすごく具体的に聖書的に明確に記されているので、しっかりと読んでいきたいと思います。 정말로 구체적으로 성경적으로 적혀 있기 때문에 함께 다루어 가겠습니다. じゃあ問い75です。 제 75문입니다. 私の方で問いを読みますので、答えをまた一緒に読みたいと思います。 제가 문제 問い75。 제 75문입니다. じゃあ読みますね。あなたは聖晩餐において十字架上でのキリストの唯一の犠牲とそのすべての益に預かっていることをどのように思い起こし、また確信させられるのですか。答え、次のようにです。キリストはご自身を記念するため、この裂かれたパンから食べ、この杯から飲むようにと私とすべての信徒にお命じになりましたが、その時こう約束なさいました。第一に、この方の体が確かに私のために十字架上で捧げられ、また引き裂かれ、その血が私のために流されたということ。それは主のパンが私のために裂かれ、杯が私のために分け与えられるのを私が目の当たりにしているのと同様に確実であるということ。第二に、この方ご自身がその十字架につけられた体と流された血とをもって確かに永遠の命へと私の魂を養い、
また潤してくださるということ、それはキリストの体と血との確かな印として私に与えられた主のパンと杯と私が奉仕者の手から受け、また実際に食べるのと同様に確実であるということです。 제75문입니다. 십자가에서 단번에 들이신 그리스도의 희생과 그의 모든 복에 당신이 참여하고 있다는 것을 성만찬을 어떻게 상기시키고 확인시켜 줍니까? 답입니다. 그것은 다음과 같습니다. 그리스도께서는 나와 모든 성도들에게 자기를 기념하여 이 떼신 떡을 먹고 이 잔을 마시라고 명령하셨습니다. 그리고 이런 약속을 하셨습니다. 첫째, 나를 위하여 떼어진 주님의 떡과 나에게 주어진 잔을 내가 내 눈으로 분명히 보듯이 주님의 몸도 나를 위하여 찢기우고 제공되었으며 그의 피도 십자가에서 나를 위하여 흘리신 것이 분명합니다. 둘째, 그리스도의 몸과 피의 확실한 상징으로서 내게 주어진 주님의 떡과 잔을 짐례자로부터 받아서 입으로 맛보는 것이 분명하듯이 주님께서 십자가에 달리신 자신의 몸과 흘리신 피로 내가 영생을 살도록 내 영혼을 새롭게 하시며 양육하시는 것이 분명합니다. じゃあこの問い75のキーが生産式が私に確信を得させるためのものだということです。 이 75분의 요점이 무엇이냐? 이 성찬식이 나에게 확신을 주려고 하는 것이다라는 것입니다. もう一度申し上げますけれども、カトリック教会では生産式というのは救いのための必須条件です。 다시 한번 말씀드리자면 천주교에서는 그 성찬식이 구원을 받기 위한 필수 조건입니다. ですけれども、私は聖書的に生産式というのは私たちのために成し遂げられた永遠な贖いに対する確信を持たせるためにキリストが定められた聖霊典だということです。 하지만 우리가 확신하는 것은 이 성찬식은 그리스도가 우리를 위하여서 영원한 속죄를 하신 것을 확신시키는 성례이다라는 것입니다. じゃあ答えを私先ほど読みましたけれども、次のようにです。キリストはご自身を記念するためこの裂かれたパンから食べ、この杯から飲むようにと私とすべての信徒にお命じになりましたとあります。 그것은 다음과 같습니다. 그리스도께서는 나와 모든 성도들에게 자신을 기념하여 이 떼신 떡을 먹고 이 잔을 마시라고 명령하셨습니다. 生産式誰が定められましたか？ 성찬식 누가 제정하셨습니까? キリストご自身が定められたんですよ。 그리스도 자신께서 教 제정하셨습니다. 会が教会の権威を向上させるために意図的に作った儀式ではないんですよ。 교회가 교회의 권위를 향상시키기 위해서 의도적으로 만든 예식이 아니라는 キリス 것입니다. トがご自身こそがご自身の肉と血こそが吸い越しの祭りのあのパンと血であって、私によってそれが完成されたんだということを記念として永遠に覚えさせるために自ら定められたんです。 그리스도께서 그리스도 자신의 그 살과 피가 유월절에서 기념해 왔던 그 떡과 피라는 것을 다시 한번 확인시키기 위해서 제정하신 것입니다. ですので、あなた方の救いのためとは言わないで記念のためにとおっしゃったんです。 그렇기 때문에 예수님께서 너희들을 구원하기 위해서가 아니라 기념하기 위해서라고 記 말씀하십니다. 念というのはどういうことですか？ 기념 무엇입니까? ものすごく尊い日、尊いことを覚えるためじゃないですか。 너무나도 중요한 거 고결한 것을 기억하기 위한 キ 것입니다. リストが私たちのために何をしてくださったのか、そのことを覚えるためだということ。 그리스도께서 우리를 위해서 무엇을 해주셨냐 그것을 기억하기 위한 것입니다. また第一にというところをもう一度確認しますね。 그리고 첫째라는 부분을 보겠습니다. この方の体が確かに私のために十字架で捧げられ、また引き裂かれ、その血が私のために流されたということ。それは主のパンが私のために裂かれ、杯が私のために分け与えられるのを私が目の当たりにしているのと同様に確実であるということ。 첫째, 나를 위하여 떼어진 주님의 떡과 나에게 주어진 잔을 내가 내 눈으로 분명히 보듯이 주님의 몸도 나를 위하여 찢기우고 제공되었으며 그의 피도 십자가에서 나를 위하여 흘리신 것이 분명하다. 誰のためですか？ 누구를 위해서입니까? 何度も出てきてますね。 다 몇 번이나 나옵니다. 私のためだと。 나를 위하여서입니다. あなたのため、 당신을 위하여서, 皆さんのためです。 여러분을 위하여서입니다. もちろん私一人という意味ではないです。 당연히 나 혼자를 위하여서가 아닙니다. キリストによってあがなわれたすべての人、私たちのためでもありますけれども、受け取る時には私のためにという
個人に明確に適用するわけです。 그리스도로 인하여서 구원받은 모든 사람을 위하여서이지만 나에게 적용할 때는 나 개인을 향하신 것으로 구체적으로 적용하는 것입니다. 何がですか？ 무엇을입니까? キリストの体が裂かれたのが私のためだという、 그리스도의 몸이 찢겨진 것이 나를 위한 것이다. それを記念するためのパンだということです。 그것을 기념하기 위한 떡이라는 것입니다. ですので本当に種なしパンなのかカステラなのか食パンなのか、それは重要なことじゃないです。 그렇기 때문에 정말로 무교병인지 카스테라인지 식빵인지 상관없습니다. あそこに行ってみたらなんかこう平べったいこう何ですか、せんべいみたいなものをくれたけどここの教会はカステラなんですねとか、どうでもいいことなわけです。 저쪽 교회 가보니까 저거 뭔가 납작한 딱딱한 빵이었는데 이쪽에서는 카스테라로 하네요. 뭐든지 상관없습니다. 食べてみたらここの甘いとか、そういうのはどうでもいいわけです。 먹어보니까 이게 조금 달다. 뭐 상관없습니다. 重要なことは何を覚えるのかということ。 중요한 것은 무엇을 기념하느냐. 私のためにキリストがその体が裂かれたこと、 나를 위하여서 그리스도의 몸이 찢기셨다는 것. 私のためにキリストが血を流されたこと、 나를 위하여서 그리스도께서 보혈을 흘리셨다는 것. そのことを覚えて私たちは最後のバスさんと同じようにアルコールが入っているか否かも重要なことじゃありません。 그것을 ブドウ酒を用いるわけですよ。 그것을 기념하여서 거기에 알코올이 들어있는지 없는지 그것도 상관없습니다. 포도주를 사용하는 것입니다. キーは何ですか？ 키가 무엇입니까? あなたのためにキリストが十字架で何を成し遂げられたのか確信しなさいということです。 당신을 위해서 그리스도께서 십자가 위에서 무엇을 행하셨는지를 확신하라는 것입니다. じゃあ問い76です。 제 76문입니다. 十字架につけられたキリストの体を食べ、その流された血を飲むとはどういうことですか？ 십자가에 달리신 그리스도의 몸을 먹고 흘리신 피를 마신다는 말은 무슨 뜻입니까? 一体どういう意味なのかということですね。 대체 어떤 뜻이냐는 것이죠. じゃあ答えともに言いましょう。 함께 답을 읽겠습니다. それはキリストのすべての苦難と死と信仰の心を持って受け入れ、それによって罪の許しと永遠の命とをいただくということ。それ以上にまたキリストのうちにも私たちのうちにも住んでおられる聖霊によってその祝福された身体といよいよ一つにされていくということです。それはこの方が天におられ、私たちは地にいるにもかかわらず、私がこの方の肉の肉、骨の骨となり、ちょうど私たちの体の諸部分が一つの魂によってそうされているように、私が一つの御霊によって永遠に生かされ、また支配されるためなのです。 답입니다. 그것은 믿는 마음으로 그리스도의 모든 고난과 죽음을 받아들인다는 것이며 그렇게 함으로써 죄의 용서와 영생을 얻는다는 뜻입니다. 더욱 이것이 그리스도와 우리 안에 동시에 거하신 성령을 통하여 우리가 더욱 그리스도의 복된 몸에 연합되는 것을 의미합니다. 그래서 주님은 하늘에 계시고 우리는 땅에 있을지라도 우리는 주님의 살 중에 살이며 그 뼈 중에 뼈가 됩니다. 그리하여 우리의 몸의 모든 지체들이 한 영혼으로 살듯이 우리의 한 성령의 인도하심으로 영원히 살게 됩니다. 十字架につけられたキリストの体を食べ、その流された血を飲むとはどういうことですか？ 십자가에 달리신 그리스도의 몸을 먹고 흘리신 피를 마신다는 말이 무슨 一つ目 뜻입니까? の段落見てみると、それはキリストのすべての苦難と死と 그 첫 번째 대지에서는 그리스도의 죽으심과 고난, 모든 고난과 죽음을 받아들이는 것. それをどうすればいいですか？ 그것을 어떻게 해야 합니까? 信仰の心によを持って受け入れと。 믿는 마음으로 받아들이다. そしてそれによって罪の許しと永遠の命といただくということだと。 그렇게 함으로 죄의 용서와 영생을 얻는다는 뜻입니다. 2段落目見てみましょうか。 두 번째 보겠습니다. それ以上にまたキリストのうちにも私のうちにも住んでおられる聖霊によってとあります。 더욱이 그것은 그리스도와 우리 안에 동시에 거하시는 성령을 통하여 目に見えるパンとブドウ酒がキリストの体と血を象徴しているというだけではなくて、聖霊によってその祝福された身体といよいよ一つにされていくということです。 눈에 보이는 떡과 포도주가 그리스도의 살과
피를 상징한다 그것뿐만이 아니라 그리스도와 우리 안에 동시에 거하시는 성령을 통하여서 우리가 더욱 그리스도의 복된 몸에 연합되는 것입니다. その祝福されたキリストの身体と自分たちがいよいよ一つにされていく。 그 축복받은 그리스도의 몸과 우리가 연합되어서 드디어 その 하나가 ことを 되어서 記念することが生産式です。 그것을 기념하는 것이 성찬식입니다. 結合です。 연합입니다. キリストに結びつけられたわけですよ。 그리스도께 연합되어서 ものすごいことでしょう。 엄청난 것이죠. じゃあここで聖書を開いて読みたいと思います。 여기서 성경 구절 보겠습니다. ヨハネの福音書6章 요한복음 6장 35節で読みましょうか。 35절을 보겠습니다. ヨハネの福音書6章35節 요한복음 6장 35절 共に読みましょう。 함께 읽겠습니다. イエスは言われた。私が命のパンです。私に来る者は決して飢えることがなく、私を信じる者はどんな時にも決して乾くことがありません。48節から51節も読みましょうか。 48절에서 51절까지도 함께 읽겠습니다. 私は命のパンです。あなた方の父祖たちは荒野でマナを食べたが死にました。しかしこれは天から下ってきたパンで、それを食べると死ぬことがないのです。私は天から下ってきた生けるパンです。誰でもこのパンを食べるなら永遠に生きます。私が与えようとするパンは世の命のための私の肉ですと。具体的にイエス様はおっしゃったんですね。 예수님께서 구체적으로 말씀을 하십니다. じゃあ次に読んでみましょう。 다음에 또 읽겠습니다. 52節から58節までです。 52절부터 58절까지입니다. ユダヤ人がそこに対し異議を申し立てたでしょう。 거기에 대해서 유대인들이 반론을 합니다. 読みましょうか。するとユダヤ人たちは、この人はどのようにしてその肉を私に与えて食べさせることができるのかと言って互いに議論し合った。イエスは彼らに言われた。誠に誠にあなた方に告げます。人の子の肉を食べ、またその血を飲まなければ、あなた方のうちに命はありません。私の肉を食べ、私の血を飲む者は永遠の命を持っています。私は終わりの日にその人をよみがえらせます。私の肉は誠の食物、私の血は誠の飲み物だからです。私の肉を食べ、私の血を飲む者は私のうちにとどまり、私も彼のうちにとどまります。生ける父が私を使わし、私が父によって生きているように、私を食べる者も私によって生きるのです。これは天から下ってきたパンです。あなた方の父祖たちが食べて死んだようなものではありません。このパンを食べる者は永遠に生きます。人の子の肉を食べ、またその血を飲まなければというふうに何度もおっしゃったでしょう。 인자의 살을 먹고 그 피를 마시지 아니하면이라고 반복해서 말씀하십니다. 要するにキリストと一つにされるということですよ。 말하자면 그리스도와 하나가 된다는 것입니다. どれぐらいですか。 얼마만큼입니까? 57節で生ける父が私を使わし、私が父によって生きているように、私を食べる者も私によって生きるのです。 살아계신 57절에 살아계신 아버지께서 나를 보내시면 내가 아버지로 말미암아 사는 것 같이 나를 먹는 그 사람도 나로 말미암아 살리라. 今皆さんがキリストと一つとされているものです。 지금 여러분이 그리스도와 하나가 되는 것입니다. じゃあ第一コリント12章13節開いてみましょう。 고린도전서 12장 13절 읽어보겠습니다. 第一コリント12章13節です。 고린도전서 12장 13절입니다. せーの。なぜなら私たちは皆ユダヤ人もギリシア人も奴隷も自由人も一つの体となるように一つの御霊によってバプテスマを受け、そしてすべてのものが一つの御霊を飲むものとされたからです。今私たちが一つのパンから食べっていうのはキリストの体を食してキリストと同じようにキリストと一つになったんですけれども、それが御霊の働きによることだと。聖霊によってそれが成し遂げられたと言ってるわけですよ。 우리가 하나의 떡으로부터 떼어서 먹으면서 하나의 몸이 되었는데 그것이 성령으로 말미암아 이루어진 것이다라고 말하고 있습니다. じゃあ次の段落見ましょうか。 다음 단락입니다. 私がすごく好きな表現ですね。 제가 많이 좋아하는 표현입니다. それはこの方が天におられ、私は地にいるにもかかわらず、確かにそうじゃないですか。 그래서 주님은 하늘에 계시고 우리는 땅에 있을지라도 그렇습니다. 今キリストは天におられます。 지금 그리스도는 하늘에 계십니다. 復活された体は天にあるじゃないですか。 부활하신 그 몸은 하늘에 계십니다. もちろんイエス様は神様の御子なので、神ご自身でしょう。同じ神性を持っておられるので、すべてのところで働かれて、またすべてのことをご存知でしょう。 당연히 예수님께서는 하나님의 자녀이시기 하나님의 아들이시기 때문에 신성을 가지고 계시기 때문에 여기
하늘에 계시면서도 수많은 곳에서 역사하시겠죠. ですけども肉的には私の目に見えるわけじゃないです。 하지만 육신적으로는 우리 눈에 보이지 않습니다. 私は地にいるにもかかわらず、 우리는 땅에 있을지라도. その後見ましょうか。 그 다음에 읽겠습니다. 私がこの方の肉の肉、 우리는 주님의 살 중에 살, 骨の骨となり 주님의 뼈 중에 뼈가 됩니다. 完全に一つとされているということです。 완전히 하나가 된다는 것입니다. ちょうど私たちの体の諸部分が一つの魂によって 마치 그리하여 우리의 모든 지체들이 한 영혼으로 살듯이 一つの体として統合体とされているように、 우리 몸이 하나의 통합체가 되어 있는 것처럼 私が一つの御霊によって 우리도 한 성령으로 永遠に生かされまた支配されるためです。 한 성령의 인도하심으로 영원히 살게 됩니다. これが私と皆さんだって教会なんです。 이것이 여러분과 저희이면서 우리의 교회인 것입니다. ですので教会、救われた皆さん一人一人というのが聖書の御言葉通りに皆さんが純粋に信じるんであればものすごい存在なわけです。 그렇기 때문에 교회 이 한 명 한 명이 엄청난 존재인 것입니다. サタンに植え付けられた創世記3章の不信仰、創世記6章の肉中心の堕落、創世記11章の世の名誉を得るためのそういう動機に駆られて偶像崇拝していろんな失敗をして傷だらけになって世の中の基準の中に生きてサタンの住人の中にいた時のそれに捉えられなければものすごい存在なわけです。それを発見することできるんですね。 사탄이 우리에게 심어 놓았던 창세기 3장의 나 중심과 창세기 6장의 육신 중심과 창세기 11장의 세상의 명예 중심, 또 사탄의 12가지 문제, 거기에 붙잡히지만 아니하면 어마어마한 우리가 신분이 주어진 존재라는 것입니다. よくできました。第一コリント6章15節から17節読みましょうか。 고린도 전서 6장 15節から17節。 15절부터 17절까지 함께 읽겠습니다. 第一コリント6章15から17です。 고린도 전서 6장 15절부터 17절까지입니다. せーの。あなた方の体はキリストの体の一部であることを知らないのですか。キリストの体を取って遊女の体とするのですか。そんなことは絶対に許されません。遊女と交われば一つ体になることを知らないのですか。二人は一体となると言われているからです。しかし主と交われば一つ霊となるのですと。今皆さんがキリストを信じて主と交わるものになったので一つの霊に預かっているというんですね。 지금 여러분께서 그리스도와 한 몸이 되었다는 것은 한 영에 속했다는 것입니다. エペソ5章29節から30節も開いてみましょう。 에베소서 5장 29절부터 함께 읽겠습니다. 結婚に関しての話をしてたかと思ったらキリストと教会の一体についてのことをパウロが説明するわけです。 에베소서 5장 29절부터 30절까지 결혼에 대해서 혼인에 대해서 말하는 것처럼 말하지만 결국에는 그리스도와 우리의 관계성에 대해서 교회에 대해서 말하고 있습니다. それは結婚っていうのがそれほど尊いものだって言ってるわけです。 그것은 혼인이라는 것이 그 정도로 거룩한 キリス 것이다. トと教会の関係は確認した通り一つの体と言ったでしょう。 그리스도와 교회의 관계는 확인한 것처럼 한 몸입니다. それをもって結婚を例えるぐらい神様からご覧になるときに結婚っていうのは誰も引き離すことができないような尊い神様の定めだと言っているわけです。 그 관계를 설명하기 위해서 그 혼인을 예로 들 정도로 혼인이라는 것은 하나님께서 우리 인간이 떼어놓을 수 없는 그러한 관계라는 것입니다. ポイントをキリストと教会が一つとされたということ、一つの体とされたということを持って読みたいと思います。 요점을 그리스도와 우리가 한 몸이 되었다라는 것을 요점으로 두고 함께 읽겠습니다. じゃあ29、30です。 29절 30절입니다. 誰も自分の身を憎んだ者はいません。かえってこれを養い育てます。それはキリストが教会をそうされたのと同じです。私はキリストの体の部分だからです。なのでキリストが私をご自身の体として私たちをご自身に結びつけてくださったので私たちをずっと養ってくださっているわけです。 그리스도께서 우리를 한 몸으로 합하여 주셨기 때문에 우리의 그 몸 자체를 양육하시는 것입니다. 私たちの救い主がどれほど憐れみ深いですか。 우리의 구원자가 얼마나
자비로우신 분이십니다. 今週日本宣教部で心の清いものは幸いですというマタイ5章8節を学んだじゃないですか。 이번 주 일본 선교부에서 마음이 청결한 자가 복이 있나니라는 말씀을 들었습니다. 私たちが清くなろうとしたんじゃなくて、主が聖霊によって私たちを清めてキリストを信じれるようにしてくださったんです。 우리가 거룩하게 되려고 노력한 것이 아니라 그리스도께서 성령으로 인해서 우리에게 믿게 하시는 것입니다. その後の信仰生活も同じです。 그 이후의 신앙생활도 똑같습니다. 神様が私に与えられた救いがどれほど完全なものか。 하나님께서 우리에게 주신 구원이 얼마나 완벽한 な 것인지 ので神様が私の周りにもその救いに預かるとしている人たちがいるということ。 그렇기 때문에 우리 주변에 내 주변에도 그 구원을 얻기를 원하시는 사람들이 있다는 것입니다. それが御言葉に記されています。 그것이 말씀이 말하고 있습니다. それを信じれるように、 그것을 믿을 수 있도록 それを信じて祈れるように、 그것을 믿고 기도할 수 있도록 祈って答える神の子供なんだということを信じれるように、 기도하며 응답받을 수 있는 하나님의 자녀라는 것을 믿을 수 있도록 キリストがずっと私たちを養ってくださってきているんですね。 그리스도께서 우리를 계속해서 양육해 가시는 것입니다. キリストが鞭打たれながら、なぜあなたがまだこんななのか、あなたはもうちょっと心を清くしなければならないとか、そういう形で私たちを導かれる方じゃないんです。 그리스도께서 책찍질을 하시면서 우리에게 네가 왜 아직도 그 모양이냐, 더 거룩해져야 되냐, 그렇게 교육하시는 분이 아니십니다. キリストは私、今でも私の心が本当に純粋に子供のようにご自身のこと、ご自身の計画、ご自身の御言葉、ご自身が私にどれほどよくしてくださるのかを信じれるように養い育ててくださっているわけです。 지금도 그리스도께서는 우리의 마음이 어린 아이처럼 순수한 마음으로 하나님의 말씀을 사모하고 하나님이 우리에게 가지고 계시는 계획을 찾도록 인도하시는 것입니다. じゃあ問い77読みましょうか。 제 77문을 읽겠습니다. 私の方で先に問いを読みますね。 제가 먼저 읽겠습니다. 信徒がこの裂かれたパンを食べ、この杯から飲むのと同様に、確実にご自分の体と血とを持って彼らを養い、また潤してくださるとキリストはどこで約束なさいましたか。 떡과 잔을 먹고 마심으로 몸이 양육되고 새롭게 되듯이 그리스도의 몸과 피를 먹고 마시는 것이 성도를 양육하고 새롭게 한다고 어디에 그리스도께서 약속하셨습니까? これは約束に関することですね。 이것은 약속에 관한 내용입니다. ここまで言ってるけれども、実際そんなことどこに書いてんだっていうわけです。 그렇게까지 말하지만 실제로 그것이 성경에 어디에 나와 そ 있냐는 れが 것입니다. 当時の宗教改革時代のカトリック教会の司祭たちがいつも反論してきたことだったわけです。 그것이 그 당시 종교 개혁 그 당시에 카톨릭의 사제들이 반론해 왔던 포인트입니다. 当時の司祭たちがあまりにも聖書を読んでなかったので、そういうことも知らなかったんですね。 그때 그 당시의 사제들이 너무나도 성경을 몰랐기 때문에 그러한 사실도 ま 몰랐던 たある人 것입니다. は知ってたとしてもそれを時期通り受け止めようとはしませんでした。 어떤 사람은 또 그 구절을 알고 있어도 그것을 그 문자 그대로 받아들이려고 하지 않았습니다. ですのでハイデルベルク信仰問答を書いた人が明確にこのことを本文から提示したわけです。 그렇기 때문에 하이델베르크 작성자들이 명확하게 본문을 적어 놓은 것이죠. じゃあ答えを読みましょうか。 답을 읽겠습니다. 聖晩餐の制定の箇所に次のように記されています。私たちの主イエスは引き渡されるようパンを取り感謝の祈りを下げてそれを裂き取って食べなさい。これはあなた方のための私の体である。私の記念としてこのように行いなさいと言われました。また食事の後で杯も同じようにして、この杯は私の血によって立てられる新しい契約である。飲むたびに私の記念としてこのように行いなさいと言われました。だからあなた方はこのパンを食べ、この杯を飲むごとに、主が来られる時まで主の死を告げ知らせるのです。この約束はまた聖パウロによって繰り返されており、そこで彼はこう述べています。私たちが神を賛美する賛美の杯はキリストの血に預かることではないか。私が裂くパンはキリストの体に預かることではないか。パンは一つだから私は大勢でも一つの体です。皆が一つのパンを分けて食べるからです。これはそのまま聖書本文です。第一コリント11章23節から26節。 이것은 성경 본문 그 자체입니다. 고린도전서 11장 23절부터 26절 第一コリン 말씀. ト10章16節から10何節です。 고린도전서 10장 16절부터 17절 본문 말씀입니다. 結局のところこの生産式の意味を整理するとこういうことになります。 결국 이 성찬식의 의미를 정리하자면 이렇게 됩니다. 一体私が何を信じているのかという信仰の確証を与えて、 우리가 도대체 무엇을 믿고 있는지 그 믿음에 관한 확신을 주고요. 実際的にキリストとどれほど確実に結び合わされて、
실제로 그리스도와 얼마나 연합된 것인지 そのキリストと交わることができる存在に変えられたのかということ、 그 그리스도와 소통될 수 있는 소통하는 존재로 その 바뀌었는가입니다. ことに対する確実な証拠を握りなさいということなわけです。 그것에 관한 확실한 증거를 붙잡으라는 것입니다. またこの生産式というのが公的に一人でするんじゃなくて、教会で暗視を受けた牧師を介してこうやって共に食するようになるので、公的な信仰告白と感謝を表明しているわけです。 그리고 이 성찬식이 개별로 개인적으로 진행하는 것이 아니라 안수를 받은 임명받은 목사를 통해서 이것이 진행되어 가기 때문에 공적인 신앙 고백의 의미가 가지고 있습니다. 最後にキリストが十字架で流された血、裂かれた肉、それが私のためであるということを信じている人が受け取るということは何を意味するかというと、私はキリストの肉と血に預かった誠の教会ですというそのことの告白でもあるわけです。 또 그리스도께서 십자가에서 흘리신 피와 그 찢겨진 육신이 나를 위함이다라는 것을 믿고 있는 자들만이 참석한다는 것은 내 자신이 참된 교회의 일원, 그 몸이다라는 誠の 것입니다. キリストの体でありますという信仰の告白でもあるんですよ。 참된 그리스도의 몸이다라는 신앙 고백이기도 ですの 합니다. でこういうことを信じてないんであれば、その生産式に預かるということはむしろその人にとって害になります。 그렇기 때문에 이러한 사실을 믿지 않고 있는 사람이 성찬식에 참석을 한다는 것은 오히려 해가 됩니다. なぜならキリストの十字架の血と裂かれた肉を軽んじる行為に等しいからです。 왜냐 그리스도의 십자가에서 흘리신 보혈의 피와 그 찢겨진 살을 경시하는 ですけ 행위가 れども 되기 信じ 때문입니다. る人にはものすごい確信を与えるんですよ。 하지만 믿는 자에게는 엄청난 확신을 주는 것입니다. そこに含まれている意味としてのキーとして、キリストと結び合わされてキリストと交わることができる誠の教会とされたという証拠を握る時間なわけです。 거기서 포함된 의미가 무엇이냐? 참된 그리스도의 몸과 연합되어서 참된 교회의 일원, 그리스도의 몸이 되었다는 것을 공표하는 것입니다. 私が以前通ってた教会でこう受け取られる前によく自分自身を吟味して、自分にはまだ罪があるっていうふうに思う人は受け取らないでください、控えてくださいっていう人いました。そういう先生いましたね。 제가 예전에 다니던 교회에서는 성찬식을 할 때 이렇게 떡을 떼어 주면서 그것을 먹기 전에 혹시 당신 자신 속에 죄가 있다고 느낀다면은 먹지 마세요라는 분도 계셨습니다. 非聖書的です。 그것은 비성경적입니다. それは立法主義的な解釈の仕方をしているわけです。 그것은 율법주의적인 해석을 한 결과입니다. 本当に福音の奥義、生産の奥義を知っている人であればこう言うはずです。 참된 복음의 뜻과 성찬의 뜻을 알고 있는 사람이라면 이렇게 말을 했겠죠. あなたが今週どんな罪を犯してどんな状態であったとしても、キリストが私のために十字架で死んでくださったことを信じている人であれば、今日このパンとブドウ酒を受け取ってくださいと。 당신이 이번 주 중에 얼마나 죄를 졌다 할지라도 그리스도께서 십자가에서 죽으신 것이 당신이 위함이다라는 것을 믿고 있다면은 이 잔을 마십시오. なぜならその十字架の血と裂かれた肉、十字架の力はあなたの罪に決して負けることがないから。 왜냐 그 십자가에서 흘리신 보혈과 그 십자가에서 찢기신 살은 당신의 죄에 지지 않기 때문에. それが何百何千何億あろうが、キリストの血は全部洗い流してしまいます。 당신의 죄가 몇백, 몇천, 몇 억이 있다 할지라도 그리스도의 피는 그것을 다 씻겨내릴 것입니다. じゃあ結論です。 결론입니다. これをいつ執り行いますか。 이것을 언제 행합니까? 初代教会は毎日生産式したわけです。 초대교회에서는 매일 성찬식을 했습니다. 私の教会いつしますか。 우리 교회에서는 언제 합니까? 年に2回ですね。 네, 1년에 2번입니다. 上半期、下半期、年に2回しかしません。 상반기와 하반기로 나누어서 2번 합니다. キリストが直接定められたことなのに年に2回しかしないのっていうふうに言う人もいるかもしれませんね。 그리스도께서 제정하신 일인데 1년에 2번밖에 안 하느냐라고 생각하실 수도 있습니다. もちろんそういうふうに言われると不経験のようにも見えるかもしれませんね。 당연히 그렇게 말씀하신다면 좀 불경건한 느낌도 들지만 ですけれども重要なことはそこでもないんです。 하지만 중요한 것은 그것도 아닙니다. これは
記念として覚えるため、自分自身に刻印するためのものだったわけです。 이것은 기념하면서 기억하기 위해서 자기 자신에게 각인시키기 위함입니다. だとすれば、キリストが私のために何を成し遂げられたのかということを確信する時間、 그렇다면 그리스도께서 나를 위해서 무엇을 행하셨는지를 확신하는 시간, どのようにキリストと一体にされたのかということを確認する時間、 어떻게 그리스도와 연합되었는지를 확신하는 시간, その確実な証拠を私が握る時間、 그 확실한 증거를 내가 붙잡는 시간에 そこが重要なわけです。 그것이 중요한 것입니다. なので私は皆さんに申し上げたいんですね。 저는 이렇게 말씀드리고 싶습니다. 毎日確認するべきです。 매일 확인해야 합니다. 毎日。 매일. そうしてこそ私の中に救いの感謝と感激が途絶えることがないわけです。湧き上がるわけです。 그래야만 우리에게 구원의 확신과 그 감사가 지속적으로 끊임없이 나올 것입니다. 私は霊的な問題が深刻なのでどうすることもできないと思う方いらっしゃれば、この奥義を毎瞬間覚えるんです。 내가 영적인 문제가 너무 많아가지고 이것을 누릴 수가 없다라고 생각하시는 분은 매 순간 그것을 확인하시기 바랍니다. ああ、私がまたこういうことを考えてしまっている。 아, 내가 또 이런 생각을 했고, 落胆するんじゃなくてこれを握るんです。 낙심하는 것이 아니라 이걸 붙잡는 것입니다. こんなどうしようもない私のためにキリストが2000年前にすでに永遠の贖いを成し遂げてくださったことを感謝します。 이렇게 어떻게 할 수 없는 나를 위하여서 그리스도께서 죄 사하심을 다 이루셨던 것 감사드립니다. 私の考えを聖霊で変えてください。 내 생각을 성령으로 私の 바꿔주시옵소서. 心を癒してください。 내 마음을 치유하여 주시옵소서. 祈ればいいんです。 기도하면 되는 것입니다. なので毎瞬間 그렇기 때문에 매 순간 これを一生涯です。 이것을 평생입니다. それがキリストの御心です。記그것이念としなさいとおっしゃったのは。 그것이 그리스도께서 기념하라라는 그 뜻입니다. こうなると成し遂げられることがあります。 이렇게 되면 성취되는 것이 있습니다. 私たちの中に十字架の福音が刻印されるわけです。 우리 가운데 십자가의 복음이 각인되는 것입니다. それを毎日毎瞬間していると編集されるようになります。 그것을 매일 매 순간 하다 보면은 편집됩니다. ヨハネ8章19章30節の完了したというキリストの宣言が皆さんの中に刻印されて編集されるようになります。 요한복음 19장 30절에 다 이루었다라는 말씀이 우리 안에 각인되면서 편집되기 시작합니다. これが霊的な DNA を変えてしまうわけです。 그것이 영적인 DNA를 바꾸어 버리는 것입니다. これを毎日毎瞬間祈りを持って味わっていると根を下ろすようになります。 그것을 매일 매 순간마다 기도를 통해서 누리고 있으면은 뿌리를 내리기 시작합니다. そうしているとそこからキリストにあって新しく作られたものとしての自分の人生が見えてくるようになります。 그 가운데서 설계 그리스도를 통해서 구원받은 나의 새로운 인생이 神 보여지기 様が 시작합니다. 私の人生をどのように設計しておられるのか導いておられるのか見えるわけです。 하나님께서 나의 인생을 어떻게 설계하시고 인도하시는지가 보이는 것입니다. ガラティア2章20節です。 갈라디아서 2장 20절 ああ、もう私じゃないんだな。 이제 내가 아닌 것이구나. キリストが私のうちに生きておられるのが私なんだな。 그리스도께서 내 안에 살아 계시는 것이 나구나. 生活の中でこれをずっと確認するようになるとある時体質になります。 삶 속에서 이것을 계속 확인하고 있으면 어느 순간 체질이 됩니다. 自分の弱さ、霊的な問題、人の問題、環境にも振り回されなくなるぐらい体質化します。 자기의 약함, 영적인 문제, 다른 사람의 약함, 환경에 흔들리지 않을 정도로 체질이 됩니다. 皆さんがいらっしゃる現場の商人としてデザインされます。 여러분이 계시는 그 현장의 증인으로서 디자인됩니다. 第2コリント5章17節です。 고린도 후서 5장 17절입니다. すべてが新しくなったという。 보라 모든 것이 새 것이 되었도다. それを実際に確認して味わう人、 그것을 실제로 확인하고 누리는 사람. それが伝道者です。 그것이 전도자입니다. それが神の子供です。 그것이 하나님의 자녀입니다. この感動と恵みと力の中から福音を伝えていく、商人とされていくということが出てくるわけです。 이 감동과 은혜와 능력 가운데서 증인으로서 세워져 가는 것이 この 이루어집니다. 人にとっては答えだとか、どれだけの人が受け入れたとか、実が結ばれたとか、正直なところそれほど関係がないわけです。 그런 사람에게는 응답이라든지 얼마나 영접을 했는지 얼마나 구원받았는지 그런 건 상관없는 것입니다. 福音にあって完全な祝福にすでに預かったものだから、 복음 안에서 완전한 축복을 받은 자입니다. そのことを覚えることが生産式です。 그것을 기억하는 것이 성찬식입니다. 今日も生産式は執り行いとしても、この奥義は持ち帰ってまた一人で味わっていただきたいと思います。 오늘도 성찬식을 행하지는 않았지만 이 언약, 이 비밀을 붙잡고 여러분 돌아가서도 또 누리시기 바랍니다. お祈りしましょう。 함께 기도하겠습니다. 父なる神様、感謝します。 하나님 아버지 감사드립니다.
神様がご自身の御子をキリストとしてこの世に使わせてくださり、私のために十字架で肉を裂き血を流し、贖いの生贄となってくださったことを感謝します。 하나님의 독생자를 그리스도로서 우리에게 보내주시고 십자가에서 그 보혈의 피를 흘리시고 그 살이 찢기시면서 우리의 대속 제물로 삼으심을 감사드립니다. 私のために成し遂げられた永遠の贖いを私に毎日毎瞬間一生涯覚えさせてください。 우리를 위하여서 이루신 그 구원의 역사를 우리가 매일 매 순간 평생 동안 누리게 하여 す 주시옵소서. でに完全に新しい被造物に変えられたということを確信するぐらい、これが刻印されるようにしてください。 이미 나 자신이 새로운 피조물이 되었다는 것을 확신할 만큼 우리에게 각인시켜 주시옵소서. 主イエスキリストの皆によってお祈りします。 주 예수 그리스도 이름으로 기도드립니다. アーメン。 아멘.